3점 1 워, 워, 사이드라, 리카바, 포워드 스텝 왼발, 나겐 리카바, 셔플 잉네일턴 똑같이 2번도 같아요 워, 워, 사이드라, 리카바, 포워드 스텝 왼발, 나겐 리카바, 왼쪽으로 4분의 1턴 차차차, 셔플이에요 3번, 오른발, 크로스 왼발, 사이드라, 리카바, 크로스 오른발, 사이드 스텝 왼쪽으로 4분의 1턴 왼발, 백코스터 피곤, 2분의 1턴, 6씩 여기서 힐그라인드, 오른발 힐그라인드 왼발 힐그라인드 1, 2, N 3, 4, N 오른발 힐그라인드 오른쪽으로 4분의 1턴 5, 6, 오른발, 백코스터 섹션 5 왼발, 도로시 스텝 1, 2, N 3, 4, N 왼발, 후드라, 리카바, 백코스터 다음 섹션 오른발, 포워드 스텝 오른쪽으로 4분의 1 헤드폰 2번에서 세시로 가시는데요 펌포인, 펌포인 도착해서는 왼발 아웃 프리 그대로 왼발 크로스 오른발 아웃포인 오른발 크로스, 쌈바 다음 섹션 왼발 크로스 오른발 사이드 스텝 왼발 비하인드 사이드 크로스 오른발 사이드 라 리커버 비하인드 사이드 크로스 다음 세션 넘어가요 내로 4분의 1턴 포워드 스텝 왼쪽 어깨로 2분의 1턴 오른발 백 스텝 도착해서는 왼발 백 코스터 피봇 왼쪽으로 4분의 1턴 오른발 퀵볼 체인지 투게더 하시면 끝나요 자 카운트로 가봐요 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 끝 다음 영상에서 만나요.